코골이에 좋은 식품 7가지. 여러분, 코골이로 고민하고 계신가요? 오늘은 코골이 완화에 도움을 주는 7가지 식품을 알려드릴게요. 첫 번째, 차. 캐모마일차, 녹차, 페퍼민트차 등 따뜻한 차는 목의 막힘을 완화하고 기도를 부드럽게 해 코골이 예방에 도움이 됩니다. 두 번째, 치즈. 치즈를 규칙적으로 섭취하면 수면 무호흡증 위험이 낮아지고 숙면에도 도움이 됩니다. 세 번째, 두유. 우유 대신 두유를 마시면 점액 생성이 줄고 코막힘이 완화되어 코골이 증상이 줄어들 수 있습니다. 네 번째, 강황. 강황의 커큐민 성분은 강력한 항염 효과로 호흡기 염증을 완화하고 기도를 깨끗하게 유지해줍니다. 다섯 번째, 꿀. 꿀은 자연 윤활제 역할을 해 목을 부드럽게 만들고 잠들기 전 꿀차 한 잔이 코골이 완화에 효과적입니다. 여섯 번째, 생선. 붉은 고기 대신 생선을 섭취하면 염증을 줄이고 코골이 예방에 도움이 됩니다. 일곱 번째, 올리브오일. 올리브오일은 목의 혼잡을 줄여 코골이를 멈추는 데 도움을 줍니다. 작은 변화가 깊은 숙면을 만듭니다. 오늘도 당신의 건강한 밤을 응원하며 더 많은 건강 지식을 얻고 싶다면 구독하세요.